สวัสดีค่ะ สวัสดีค่ะ ทวีน้อยรอบสองจ้ะ อ้าว มาตอนนี้ก็มีนกอีกแล้วค่ะ แต่คงจะมาเป็นนกอันขึ้นวังหันนี่เนาะ โอ้ย มันมีลูกค่ะ ไม่นานมันก็หวงคือกันเนาะ โอ้ แต่มันคงจะบ่ฮ้ายเท่านกวังหันเลยค่ะ เสียวเอา เสียวเอาเว้ย ย่านจนว่าแล่นเลยบัดหนู ตอนนี้มันบ่ค่อยมาหาคนปานใดเนาะ ค่ะ ตาตีจะพาพี่น้องมาเก็บหอยแมงภู่ก่อนค่ะ ก่อนจะเข้าบ้านเนาะ น้ำมันลงคักแล้วค่ะ เดี๋ยวอันกะสิเอาไปแช่ไว้เนาะค่ะ ปุ้นละกลับมาจากบ้านพักร้อนเพิ่นค่ะ ตีถึงจะมาต้มแกะเอาเนื้อมันเนาะค่ะ ไอ้ส่วนที่เก็บไปเมื่อวานเมื่อก่อนเนี่ยกะสิเอาไปแคมปิ้ง เอ้ย ไปบ้านพักร้อนนำจ้ะ โอเคค่ะ ไปเก็บหอยแมงภู่นำตีได้จ้า หลายๆคือเก่าค่ะ ไปค่ะ มื้อนี้มุ่งหน้าไปหม่องเดียวเลยจ้ะ หม่องที่เฮาเห็นตอนนั้นเนาะ หน่วยใหญ่ๆนะคะ ตรงไหนเนาะ ต้องฝั่งทางพู้นเนาะค่ะ ที่เก็บ หรือว่าโขดหินใหญ่ๆเนาะ วันนี้ป้าก้อยไปเฮ็ดงานจ้ะ นกปากแดง นกปากแดง เพิ่นน่าจะมีลูกอยู่นี่บ่ เพิ่นฮ้องจุกกี้จุกกี้ ว่าสิเป็นนกเป็นคนเนาะจ้ะ สัญชาตญาณของความเป็นแม่เนาะ ลูกไผไผก็ฮักคือว่าล่ะจ้ะ ไป ปกป้องให้ถึงที่สุดเท่าชีวิตของเราเนาะค่ะเนาะ บนนี้แหละ ลูกข้าค่ะ อย่าแตะแล้วค่ะ ไป เก็บกันจ้ะพี่น้องเฮาบัดนี้ มื้อนี้เจาะจงคักๆเลยค่ะ เจาะจงมาที่เดียวเลย เนี่ยเห็นปะ เจาะจงมาที่เดียวค่ะ น้ำบ่ได้ลงคักปานใดเด้อมื้อนี้ แต่มันก็สิลงจ้ะ เห็นบ่ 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 แม่ตีแล้วคอมเมนต์แล้วบอกว่า กินแต่หอยแมงภู่นี่ละตีเอ้ย ว่าซั่นว่า เว้าบาปลูก หอยหลาย อยากกินแต่หอยแมงภู่นี่ตีเอ้ย แล้วว่า เรามักกินหอยแมงภู่ได้แม่ตี เรามักกินหอยแมงภู่ แล้วว่า เราสิได้กลับบ้านแล้วจ้ะ เราไปอเมริกาก็ไปอยู่นำพี่สาว จะได้กลับบ้านแล้ว จะไปเบิ่งไฮ่เบิ่งนาแล้วค่ะ อีกก็ย่างเลือกเอาดอก ตัวใหญ่ๆเนาะ ตัวใหญ่ๆ ตัวเป้งๆแล้วค่ะ นี่เห็นบ่ นี่ เอาคุมา เอาถุงมาด้วยจ้ะ เดี๋ยวถ้าเกิดช่วงนี้มันกินได้เนาะค่ะ มันบ่ติดแดงเนาะ เดี๋ยวถ้าเกิดมันติดแดงมันสิบ่ได้เก็บจ้ะ เอาเก็บไปแช่แข็งไว้ ตีก็จะต้มนะคะ ต้มแล้วก็สิแกะเอาเนื้อมันแช่แข็งไว้ ยามเฮ็ดอยากกับข้าว อยากเฮ็ดหยังก็เอามาเฮ็ดค่ะ ไปเบิ่งหม่องบ้านไปสวีเดนเนาะ ไปเบิ่งอาหารซีฟู้ด แพงคัก ซีฟู้ดรวมไหมคะ บ่ว่าจะเป็นหอย เป็นหอยแมงภู่ เป็นอันไหนเนาะ ที่ว่ามันอยู่รวมนะคะ เป็นกุ้งเนาะ เบิ่งตัวใหญ่คักจ้ะ แพงคัก 100 กว่าโครนพุ้นนะ ขนาดว่าสวีเดนเพิ่นถืกแล้วเด้อค่ะ ตีก็เลย โอ้ย มาเก็บเอาบ้านเฮาดีกว่า มาแกะไว้ พี่น้องก็แนะนำตีว่า เอาไปแกะ ต้มแล้วแกะ ไปตากไว้ถ้าทอดก็ได้ว่าซั่น ตีมีเวลาตีก็จะเฮ็ดอยู่จ้ะ อุ๊บ นี่ หน่วยใหญ่ๆเลยจ้ะพี่น้องเอ้ย หน่วยใหญ่ๆ โอ้ย ดึงสาหร่ายเอาลง มื้อนี้อากาศดี ผู้เฒ่าพากันย่างจ้ะ ย่างออกกำลังกายเพิ่น ไวกิ้ง เฒ่าไวกิ้ง มักย่าง แล้วก็บางวันเนาะ ตี้นั่งรถไปสวีเดนนะจ๊ะ เสียงนก นั่งไปก็ได้ยินเรดิโอนะคะ ข่าวเนาะ เขาคุยถึงเรื่องหอยนี่แหละจ้ะ หอยแมงภู่นี่แหละ เว้าถึงว่าหอยแมงภู่มันมีพิษน่ะนะคะ โอ้ย ทางในพี่น้องเบิ่ง ปาด เว้าถึงว่าหอยแมงภู่มีพิษ เก็บกินเองต้องระวังค่ะ ต้อง นี่ ดีๆ ก่อนค่อยมาเก็บไปกินนะคะ เพิ่นบอกเนาะ ต้องเช็คดีๆ นะคะ บัดนี้คนที่จัดรายการเพิ่นเลยถามว่า สิฮู้จั่งใดว่ามันมีพิษ กินได้กินบ่ได้ แล้วก็ว่าให้เบิ่งในแอปนะคะ ช่วงที่เขา แอปเขาเจ้าตรวจอะนะคะ เพราะว่าแล้วก็คนที่จัดรายการเพิ่นก็ถามว่า ถ้าเกิดว่ามันแพ้ อาการแพ้นะคะ รุนแรงถึงส่ำใด คนที่ให้คำตอบเพิ่นก็เลยว่า บางคนแบบรุนแรงนะคะ หัวใจหยุดเต้นไปเลยก็มี ว่าซั่นว่า ท้องเสีย อาเจียนเนาะ ท้องเสีย อาเจียนรุนแรงนะคะ แล้วก็เฮ็ดให้เฮาช็อกได้เนาะ พ่อใหญ่ก็เลยบอกติว่า เธอได้ยินอยู่บ่ว่าเขาว่าจั่งใด ได้ยิน ฉันก็ฟังกับเธอนี่ล่ะ ติว่า แล้วก็เลยบอกว่า ยามติกินนะคะ ติต้องเช็คก่อน เก็บไปซิมก่อน ซิม เก็บไปแล้วก็ซิมเบิ่งอีก แอปเพิ่นบอกว่ากินได้อยู่ แต่ว่าเฮาต้องมาซิมเองอีกรอบหนึ่ง จักสองสามหน่วยก่อนแล้วว่า ถ้ากินแล้วที่มีเวลาได้ประมาณชั่วโมงหนึ่ง ถ้าว่าท้องบ่เสีย เฮาค่อยกินต่อส่วนที่เหลือแล้วว่า พ่อใหญ่ดอกว่าแล้วว่า ติก็เลยว่า โอเค โอเค ส่วนมากเฮาก็สิว่า แอปบอกว่ากินได้ เฮาก็สิเก็บมากินเลยเนาะค่ะ หอยแมงภู่ เก็บแป๊บเดียว เก็บแป๊บเดียวจะเต็มละ นี่ค่ะ ติก็มักหาเอาในโขดหินจั่งซี้ ติก็เก็บเอาจั่งซี้ มันจะอยู่ในหินแบบนี้ โอ้ย เมื่อกี้แล่นหนี แล่นหนีนกจ้ะ ใจหัวเจ้าของคัก บ่เคยแล่นหนีนกจักเทื่อ มีเทื่อนี้ล่ะจ้ะ นกก็เฮ็ดบาปติคักติแน่ ย่างเอาก็คือจั่งเพิ่นสิมาไวๆ นี่จ้ะ แล่นเอาโลดแล้วเนาะ ข้างใน นี่สิหน่วยใหญ่ จะมักมีสาหร่ายปกไว้นี่ค่ะ เห็ดแต่พันได้ออกเนาะค่ะ เก็บหอยไปก่อนเนาะพี่น้องเนาะ เห็ดเรายังไม่มาค่ะ เก็บหอยพี่น้องเบิ่งไปก่อน ก็บไปก็เก็บไปกินดอกจ้ะ บ่ได้เก็บไปถิ่มดอกเนาะ กล้องตัวนี้ก็อาจจะบ่ชัดปานใดเด้อจ้ะ วันนี้เอาโกโปรมา โกโปรมาจ้ะ ค่อยแล่น ถือแล่นนกได้เนาะ บ่สั่น กล้องมือถือเราก็แล่นยากแล้วค่ะที่นี่ โอ๊ย กระเป๋าก็ได้ หันหลังให้แสงแดด เห็นบ่พี่น้อง ข้างในแฮงตัวใหญ่จ้ะ ดูนะ โอ้ย น้ำแตกจวกเลย โอ้ย พี่ค่ะ น้ำแตกจวกเลยจ้ะ ปาด ข้างใน ข้างใน ข้างในพี่น้อง พู้นนะ ข้างในก็ตัวใหญ่ค่ะ เห็นบ่พี่น้อง กล้องเห็นบ่ค่ะ โอ้ย โอเคค่ะ คลิปนี้ก็สิยาวแล้วเนาะ แล้วตีก็สิขออนุญาตเก็บใส่ถุงมันที่นี่นะคะ เอาถุงใส่กลับไปนำเนาะ โอเคค่ะ ค่ะพี่น้อง คลิปวิดีโอนี้นะจ๊ะ ตีก็จะลาพี่น้องไปก่อนนะคะ พ้อกันคลิปหน้าเนาะค่ะเนาะ ขอบคุณทุกการติดตามรับชมจ้า ไปแล้วค่ะ สวัสดีค่ะ นี่จ้า ตีได้มาแล้ว กะคู่หนึ่งกับถุงหนึ่งจ้ะ เดี๋ยวพาพี่น้องกลับบ้านกันแล้วจ้า ไปเลยค่ะ นี่จ้า หอยที่ตีได้มาเนาะ ตีกะสิมาล้างให้สะอาดจ้ะ ล้างหอยก่อนแช่เนาะค่ะ ล้างแล้วเขาก็จะแช่ไว้เนาะ แต่ว่าหมอยมันนะคะ ตรงนี้มันเนาะ ตรงอันนี้มันเนี่ยค่ะ ตีจะยังบ่ทันได้เอาออกเนาะค่ะ เพราะว่ากลัวมันตายเนาะ เราจะล้างทำความสะอาด เอาขี้หญ้าขี้ดินออกก่อนซื่อๆจ้ะ เดี๋ยวเราสิเดินทางไปแคมปิ้ง เอ้ย บ้านพักร้อนต่อ ตัวนี้ที่จะแช่ไว้ก่อนค่ะ ส่วนที่เก็บมาก่อนหน้านี้จะเอาไปบ้านพักร้อนนำค่ะ เดี๋ยวติดตำน้ำพริกซีฟู้ดไปนำค่ะ เป็นหอยแบบนี้ค่ะ เดี๋ยว เดี๋ยว โอเคค่ะ ที่จะให้เบิ่งประมาณนี้ก่อนเนาะจ้ะเนาะ รอในคลิปหน้าจ้า สวัสดีค่ะ